އެކުވެރިންނޭ، އެއީ ތަފާތު ނަރުހެއް. އަހަރެން ބަލިހާލުގަ ހޮސްޕިޓަލުގަ ހޭދަކުރި ދުވަސްތަކުގަ އެ ނަރުސްމީހާ އަހަރެން ބަލަހައްޓާ ކޮންމެ ވަގުތެއްގަވެސް އޭނާގެ ފުށުން ވަރަށް ހިތްހަމަޖެހޭ ސިފައެއް އަހަރެންނަށް ފެނުނު. އަހަރެންގެ ހާލަތު ދެނެގަތުމަށް އަހަރެން ބަލާ ކޮންމެ ފަހަރަކުވެސް، އަދި އައިވީ ގުޅާ ބޭސްދޭ ހިނދުވެސް، ހަމަ ކޮންމެ ފަހަރަކު ބިސްމިން ކިޔާ އަހަރެންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރާކަން އަހަރެންނަށް ފާހަގަވި. އެ ނަރުސް ކުއްޖާގެ އެ ޢަމަލުގެ ސަބަބުން ބަލީގެ ވޭން އެތައް ތަނެއް ލުއިވާކަން އަހަރެންނަށް އިޙްސާސްވެ، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބެމުން ދިޔަ. އެކުވެރިންނޭ، މީ އަހަރެންގެ އެކުވެރިޔަކު ހިއްސާކޮށްލި ވާހަކަކޮޅެއް. ހަގީގަތުގައިވެސް ފުރިހަމަ ސިއްހަތެއްގެ މުހިއްމުކަން އިޙްސާސް ކުރެވޭނީ ބަލި އެނދުގަ އޮންނަން ޖެހުނީމަ. އެހެންކަމުން އަހަރެމެން ފުރިހަމަ ސިއްހަތުގައި ވީ ހިނދު، އެކަމަށްޓަކާ ﷲ އަށް ޙަމްދާ ޝުކުރުކޮށް، އަހަރެމެންނަށް ބަލިމީހަކު ފެނި ބައްދަލުވާ ހިނދު، އެމީހާޔަށް އަވަސް ޝިފާއެއް ދެއްވެވުން އެދި ދުޢާކޮށްލަންވާނެ. އަދި އަހަރެމެންނަށް އެފަދަ ގޮތެއް މިންވަރު ނުކުރެވެވުން އެދިވެސް ދުޢާ ކުރަންވާނެ. ހަމަ އެގޮތަށް އަލަށް އުފަންވާ ކުއްޖަކު ނުވަތަ ކުޑަކުއްޖަކު ފެނިއްޖެނަމަ، އެކުއްޖާޔަށް ފުރިހަމަ ސިއްހަތެއް ދެއްވެވުމަށާ، އެކުއްޖާޔަކީ ﷲ ގެ ދީން މަތިވެރިކޮށް، އެ ދީނަށް ނަޞްރުދީ، އެ ދީން މަތީގަ ސާބިތުވާނެ ކުއްޖެއް ކަމުގަ ލެއްވެވުން އެދިވެސް ދުޢާ ކޮށްލަންވާނެ. އަދި ޚާއްޞަ އެހީއަށް ބޭނުންވާ މީހަކު ނުވަތަ އެފަދަ ކުއްޖަކު ފެންނަ ހިނދުވެސް، އެބައިމީހުންނަށްވެސް ކެތްތެރިކަން ދެއްވެވުމަށާ، ރަނގަޅު ގޮތްތައް މިންވަރު ކޮށްދެއްވެވުން އެދި ދުޢާ ކޮށްލަންވާނެ. ބަލިމީހުންގެ ކައިރީގަ އެމީހުންގެ ޚިދުމަތުގަ އެންމެ ގިނަ ވަގުތު އުޅޭނެ އެއްބަޔަކީ ޑޮކްޓަރުންނާ ނަރުހުން. އެމީހުންނަށް ތަފާތު ބަލިތަކުގެ މީހުންނާ ބައްދަލުވާނެ. އެމީހުންގެ ކުރިމަތީގަ އެތައް ބަޔަކަށް ފަރުވާ ލިބި، ބަލިން ރަނގަޅުވާތަން ފެނިފަ ހުންނާނެ. އަދި އެތައް ބަޔަކު އެތައް ވޭނެއްގަ އުޅެ، މި ދުނިޔެ ދޫކުރާ މަންޒަރުވެސް ފެނިފަ ހުންނާނެ. އެހެންކަމުން ބަލިވުމަކީ ކިހާވަރެއްގެ ކަމެއްކަން، ބަލިމީހާ ފިޔަވާ ދެން އެންމެ ރަނގަޅަށް އިޙްސާސް ކުރެވޭނެ އެއްބަޔަކީ ޞިއްޙީ ދާއިރާގަ މަސައްކަތް ކުރައްވަވާ ބޭފުޅުންކަން ކަށަވަރު. ވީމާ ޞިއްޙީ މަރުކަޒުތަކާ ކުލިނިކުތައް އަދި ހޮސްޕިޓަލްތަކުގަ މަސައްކަތްކުރާ ވޮޗަރުންނާ ހަމައިން ފެށިގެން ގޮސް، ޑޮކްޓަރުންނާ ހަމަޔަށް އެތަންތަނަށް ފަރުވާ ހޯދުމަށް އަންނަ ބަލިމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރިސެޕްޝަނުގަ ތިއްބަވާ ބޭފުޅުންނާ ޑޮކްޓަރާ، ޑޮކްޓަރު ކައިރީ ތަރުޖަމާ ކޮށްދޭން ތިއްބަވާ ބޭފުޅުން ވެސް ބަލިމީހާޔާ ބައްދަލުވާ ހިނދު އޭނާޔަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްލަންވާނެ. އެހެނީ ބަލިމީހާގެ ބަލީގެ ޙާލަތު އެންމެ ފުރަތަމަ އެނގޭނެ ބަޔަކީ އެއީ. އެހެންކަމުން އިޚްލާޞްތެރިކަމާއެކު ބަލިމީހާއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްލުމަކީ އެމީހުންނަށް ފަރުވާ ލިބުން އެދި ކުރެވޭނެ އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު ކަންތައް. އަދި ތިމާމެންނަށް އެފަދަ ބައްޔެއް ނުޖެއްސެވުން އެދިވެސް ދުޢާ ކޮށްލަންވާނެ. އޭރުން ތިމާމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވަވާ ރަނގަޅު ގޮތްތައް މިންވަރު ކޮށްދެއްވާނެ. އަދި އެފަދައިން ދުޢާ ކުރެވޭ މާޙައުލެއްގަ އެ އިލާހުގެ ރަޙްމަތާ ބަރަކާތް ތާ އަބަދުމެ ދެމިހުންނާނެކަން ކަށަވަރު.